지리산 가는 거야? 논이 조금 노래졌어. 노래진 거죠. 아, 여기 좋다. 야, 여기 좋다. 바닥이 너무 마음에 든다. 신었게, 안 신었게. 신었다. 사실. 아, 땡겨. 아, 땡겨. 여기 들어오면 마법과도 같은 일이 벌어지지 않아. 경계를 허물어야 돼. 언제까지 나는 설기다, 이런 생각 버려야 돼. 어우, 잘 끓는다. 너무 헹겄나? 식초로 그걸 절이면 어떡하냐. 아니, 내 집에서 내가 이렇게 해 먹는데. 아니, 옛날에 광수가 전복 닦듯이 닦으면 어떡해. 안 되겠다. 안 그만 먹어. gorod.